الحمد لله رب العالمين. الحمد لله حمدا كثيرا طيبا مباركا فيه كما يحب ربنا ويرضى. الحمد لله الذي لم يتخذ ولدا ولم يكن له شريك في الملك ولم يكن له ولي من الذل وكبره تكبيرا. الله أكبر، الله أكبر، الله أكبر. الله أكبر، الله أكبر. لا إله إلا الله. والله أكبر، الله أكبر، ولله الحمد. أشهد أن لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، بيده الخير، يحيي ويميت وهو على كل شيء قدير. اللهم صل على محمد عدد ما ذكره الذاكرون وعدد ما غفل عنه الغافلون. صلى الله عليه وعلى آله الطيبين وأزواجه أمهات المؤمنين الطاهرين وعلى أصحابه الغر الميامين والتابعين لهم بإحسان إلى يوم الدين. أيها المسلمون، أوصيكم ونفسي بتقوى الله عز وجل، فإن التقوى خير زاد يتزود به العبد إلى ربه سبحانه. އެންމެހާ ލޮބުވެތި މުސްލިމު އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ޙަމްދާ ޘަނާގެ އަހުލުވެރިޔާ. އެކަލާނގެއީ ހުރިހާ ޘަނާއެއް ޙައްޤުވެގެންވާ މާތް މަތިވެރި އިލާހު. އިހުގަޔާ ފަހުގަ އަޅުތަކުންނަށް އެކަލާނގެ ދެއްވާފަވާ ހުރިހާ ނިޢުމަތެއްގެ ބަދަލުގަ، މަޚްލޫޤުންނަށް އެކަލާނގެ ދެއްވާފަވާ ޢަދަދު ނުވާހާ ގިނަގުނަ ނިޢުމަތުގެ ބަދަލުގަ، ޝުކުރު ޙައްޤު ފަރާތަކީ އެއްކައުވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެއަށް ޙަމްދާ ޘަނާޔާ ޝުކުރު ހުރި. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމަށް ވެވޭ އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި އެކަލާނގެ މި އުއްމަތަށް ފޮނުވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމީ އެކަލާނގެ އަޅާ އަދި ރަސޫލާ ކަމުގަ ހެކިވަން. އެކަލޭގެފާނަށް ފަހުގަ ނަބިއްޔަކު ނުވޭ. އެންމެހާ ލޮބުވެތި މުސްލިމު އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވެ، އަދި ބޯލަނބާ ކިޔަމަން ގަނެގެންވާ މީހުންގެ ގޮތުގަ މެނުވީ އެކަލާނގެ ޙަޟުރަތަށް ނުދޭ. ތިބާ މަރާ ބައްދަލުވާއިރުގަ ތިބާޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ އެކަލާނގެ ކިޔަމަން ގަނެގެންވާ އަޅެއްގެ ގޮތުގަ މެނުވީ ހުރެގެން ނުވާނެ. އެހެނީ މަރަކީ އަޅުގަނޑުމެން އެންމެންގެ ގާތުގަވާ އެންމެ ގާތް އެކުވެރިޔާ. މަރަކީ އަޅުގަނޑުމެން އެންމެންނާ އެކުގަ އެންމެ ގިނަ ވަގުތު ހޭދަކުރާ އަދި އެންމެ ގާތުގަވާ އެކުވެރިޔާ. އެއަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުވާން ޖެހޭ ލޮބުވެތި މުސްލިމު އަޚުން. މި ބަރަކާތްތެރި ދުވަހުގެ މި މާތް މަޤާމުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި މުސްލިމު އަޚުންނާ އުޚްތުންނަށް ކުރާނެ އެންމެ ބޮޑު ވަޞިއްޔަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވުން. އެހެނީ ތަޤްވާޔަކީ އިންސާނާ އޭނާގެ ދަތުރަށް ހޯދާ އެންމެ މަތިވެރި ކޮއްތު. އެއީ ދުނިޔެއާ އާޚިރަތުގަ މީހާއަށް ނަޖާތު ހޯދައިދޭނެ ކޮއްތު. ހަމަ އެފަދައިން އަޅުގަނޑުމެން ދުނިޔެއާ އާޚިރަތުގަ ޒީނަތްތެރިވެ، ޢިއްފަތްތެރިވުމަށް އޮތް އެންމެ ރިވެތި ލިބާސް އެއީ ތަޤްވާ. އެ ތަޤްވާއިން ތަޤްވާވެރިވުމަށް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވުމަށް އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ގޮވާލަން، ލޮބުވެތި މުސްލިމު އަޚުން. ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް، ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް، މީދޫގެ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދު ދަންނަވަން. ބަރަކާތްތެރި އަޟްޙާ ޢީދު ދުވަހުގެ މި މާތް މުނާސަބަތުގަ ވަރަށް ހިތުގެ ފުންމިނުން ތަހުނިޔާ މުބާރަކްބާދު ދަންނަވަން. އެހެނީ، އަޅުގަނޑުމެން މުސްލިމުންނަކީ، ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަކީ، ދުނިޔެމަތީގަ އުފާކުރުމުގެ އެންމެ ޙައްޤުވެރި ފަރާތް. އަޅުގަނޑުމެންނަކީ ދުނިޔޭގަ އުފާކުރުމުގެ އެންމެ ޙައްޤުވެރި ފަރާތް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ކުރެ ހޮއްވަވާ އިޚްތިޔާރު ކުރެއްވި ނުޚްބާޔަކީ އަޅުގަނޑުމެން. މާތް ﷲގެ އަޅުތަކުން ވަރަށް ގިނަ. އެހެންނަމަވެސް އެކަލާނގެ އެއްކައުވަންތަ ކުރުމަށްޓަކާ، އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ، އެކަލާނގެ ބާވާލެއްވި ޝަރީޢަތާ ދީން، އެކަލާނގެ ކަލާމްފުޅު ކީރިތި ޤުރުއާނާ ޙަވާލުވުމަށްޓަކާ އެކަލާނގެ ހޮއްވެވީ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންނަކީ ﷲ ތަބާރަކަ ވަ ތަޢާލާ ބާވާލެއްވި ހަމައެކަނި އެކަލާނގެ ރުހިވޮޑިގަންނަވާ ދީން، އެކަލާނގެ ޝަރީޢަތަށް އެކަލާނގެ މަގު ދެއްކެވި މީހުން. شرع لكم من الدين ما وصى به نوحا والذي أوحينا إليك. މި މާތް ޝަރީޢަތަކީ، މި މާތް ދީނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫޙު ޢަލައިހިއްސަލާމް ފުރަތަމަ ރަސޫލާއަށް ދެއްވި ޝަރީޢަތް. އަދި އެކަލާނގެ އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި ޝަރީޢަތް. މި ޝަރުޢަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް، ޢީސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ޝަރުޢު. އެއީ ﷲ އެއްކައުވަންތަކޮށް އެކަލާނގެއަށް އަޅުވެތި ވުމުގެ، އެކަލާނގެއަށް އަޅުކަން އަދާ ކުރުމަށް، އެކަލާނގެ ކިޔަމަން ގަތުމުގެ ލޮބުވެތި މާތްވެގެންވާ ޝަރުޢު. އަދި ކިޔޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ އިންސާނުންގެ ކިބައިން އިސްލާމް ފިޔަވާ އެއްވެސް އެއްޗެއް ގަބޫލު ނުކުރައްވާނެ ދީން މި މާތް ދީނަކީ. إن الدين عند الله الإسلام ومن يبتغ غير الإسلام دينا فلن يقبل منه. އިސްލާމް ފިޔަވާ އެއްވެސް ގޮތެއް، އެއްވެސް ފަލްސަފާއެއް، އެއްވެސް އުޅުމެއް، އެއްވެސް ގޮތެއް ފޮތެއް ﷲ ޤަބޫލެއް ނުކުރައްވާނެ. އެހެންވީމަ މި މާތް ދީން އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން އުފާ ކުރަންޖެހޭ. އެއީ ޙައްޤު ތަހުނިޔާއެކޭ. އަދި ކިޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފަވާ އެންމެ އާޔަތެއްގެ މައްޗަށް ޢަދުއްވުން ޙަސަދަވެރިވެގެންވޭ. އެއް އާޔަތުގެ ސަބަބުން. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. الله أكبر. މިފަދަ މާތް މުނާސަބަތެއްގަ، މިފަދަ މާތް މޫސުމެއްގަ، މިފަދަ މާތް ވަގުތެއްގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ 23 އަހަރު ކުރިން ބާވާލެއްވި، ބާވާލައްވަން ފެއްޓެވި މި މާތް ދީން، އިސްލާމް ދީން ފުރިހަމަ ކުރެއްވި. ޙައްޖަތުލް ވަދާޢުގެ މުނާސަބަތު ނިންމަވާ، ބޮޑު ޢީދުގެ މަތިވެރި ޝިޢާރު ޤާއިމް ކުރެއްވުމަށް ފަހުގަ އެކަލޭގެފާނު ދަތުރު ކުރައްވަނިކޮށް މާތް ﷲ މި އާޔަތް ބާވާލެއްވި. މިއަދު ތިމަން ﷲ ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަ ކުރައްވާފީމޭ، އިސްލާމް ދީން ފުރިހަމަ ވެއްޖެ. އަދި ﷲގެ ނިޢުމަތް ތިޔަބައިމީހުންގެ މައްޗަށް ފުރިހަމަ ކުރައްވާފީމޭ. އެބަހީ ހިދާޔަތާ ތައުފީޤުގެ ނިޢުމަތް މާތް ﷲ ފުރިހަމަ ކުރެއްވީ މުއުމިނުންގެ މައްޗަށް. އަދި އެކަލާނގެ ރުހިވޮޑިގަންނަވާ ދީނަކީ އިސްލާމް ދީން ކަމުގަ ޚަތުމް ކޮށްފި. ސުބްޙާނަﷲ. ޔަހޫދީއަކު އައިސް އަމީރުލް މުއުމިނީން ޢުމަރު ރަޟިޔަﷲ ޢަންހުއަށް ދަންނަވަނީ، މުސްލިމުންގެ އަމީރެއް. ކަލޭމެންގެ ފޮތުގަ އާޔަތެއް އެބައޮތޭ. އެ އާޔަތަކީ ތައުރާތާ އިންޖީލުގަ ބާވާލެވުނު ނަމަ ޔަހޫދީންނާ ނަޞާރާ އެމީހުންގެ ބޮޑު ޢީދު ކަމުގަ ހަދާނެ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވީ ކޮން އާޔަތެއް؟ އެ ޔަހޫދީ މީހާ އިޝާރަތް ކުރަނީ، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މި މަތިވެރި އާޔަތް. ލޮބުވެތި އަޚުން، އެކަމު އަޅުގަނޑުމެންނަކީ ﷲ ބާވާލެއްވި ޝަރުޢަ، އެކަލާނގެ ނަބިއްޔާ ޝަރުޢުކޮށްދެއްވި، ސުންނަތްކޮށްދެއްވި ގޮތަށް ތަބާވާ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބޮޑު ޢީދަކީ މިއީ. އެކަމަކު އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި މަތިވެރި ނިޢުމަތް، އިސްލާމްކަމާ އިސްލާމް ދީނުގެ ނިޢުމަތް އަޅުގަނޑުމެން މިއަދު ހަނދާން ކުރަންޖެހޭ. ގިނަ ގިނައިން ހަނދާން ކުރަންޖެހޭ، އަޅުގަނޑުމެންގެ ދަރިންނަށް ހަނދާން ކޮށްދޭންޖެހޭ. ދުނިޔޭގަ އިންސާނުންތައް ގޮތެއް ފޮތެއް ނެތި، އުޅޭނެ އެއްވެސް އުސްލޫބެއް، ޙަޔާތުގެ އެއްވެސް އުފާވެރިކަމެއް ނެތި، ނާމްސޫފި އެއްޗިހި އުޅޭހެން ދިރިއުޅެމުން، ފިތުނަޔާ ފަސާދަޔާ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކާ ޣަރަޤުވެފަ، ކުފުރާ ޝިރުކުގެ އަނދިރިކަމުގަ އުޅެމުން އަންނައިރު، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން މިވަނީ އެކަލާނގެ ދީނަށް ހޮއްވަވާފަ. ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވެވި އަނެއް ބޮޑު ނިޢުމަތެއްގެ މަތިން މިއަދު ހަނދާންކޮށްލަންޖެހޭ. ތިޔަ ލޮބުވެތި މުސްލިމް އަޚުންނަށް ތަހުނިޔާ މުބާރަކްބާދު ދަންނަވަން. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އުފާކުރޭ. ތިޔަބައިމީހުންނަށް ތަހުނިޔާ މުބާރަކްބާދު ޙައްޤުވެގެންވޭ. އެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވާ މަތިވެރި މަޤާމް، އަޅުގަނޑުމެންނަށް ދެއްވާފަ، ޝަރުޢުކޮށްދެއްވާފަ މިވާ މާތް ވަގުތު، މާތް ފުރުޞަތުގެ ސަބަބުން. އެންމެ މާތް މައްސަރު ޙައްޖު މަސް. އެންމެ މާތް ދުވަސް، ބޮޑު ޢީދު ދުވަސް. އިސްވެ ދިޔައީ ޢަރަފާތް ދުވަސް، ޖެހިގެން މިއައީ ނަޙްރުގެ ދުވަސް. މި ދެ ދުވަހަކީ ﷲ ތަބާރަކަ ވަ ތަޢާލާ ދުނިޔެމަތީގަ ލެއްވެވި އެންމެ މާތް ދެ ދުވަސް. މި ދެ ދުވަހަކީ ﷲ ތަބާރަކަ ވަ ތަޢާލާގެ ނަންފުޅު މަތިވެރި ކުރެވޭ ދެ ދުވަސް. ޚާއްޞަކޮށް އެކަލާނގެއަށްޓަކާ އަޅުތަކުން ދުނިޔޭގެ ކަންކޮޅުތަކުން މާތް ﷲ ގެ މަޝާޢިރުތަކަށް އެކަލާނގެ ޚާއްޞަ ކުރެއްވި މަޤާމަށް ޖަމާވެ، އެކަލާނގެ އެއްކައުވަންތަ ކުރާ ދުވަސް. ޙައްޖުގެ ބޮޑު އަޅުކަން. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އިޢުލާނުން ފަށައިގެން މިއަދާ ހަމަޔަށް ދުނިޔޭގެ ހަތަރު ބިތުން މީސްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެފުޅަށް ގޮސް އެތަނުގަ ޠަވާފުކޮށް، ތަލްބިޔާ ކިޔާ، ﷲ އެއްކައުވަންތަކޮށް، ޢަރަފާތުގަޔާ، މިނާގަޔާ، މުޒްދަލިފާގަ ރޭކޮށް، އެތަންތާގަ މާތް ﷲ ގެ ކަލިމަފުޅު މަތިވެރި ކުރޭ. އަދި ކިޔެއް، އެ މަތިވެރި ބިމަށް ނުދެވޭ މުއުމިނު މުސްލިމު ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އެބައިމީހުންގެ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެއްކައުވަންތަކޮށް، އެކަލާނގެ ނަމާދު ޤާއިމްކޮށް، އެކަލާނގެ ނަންފުޅު މަތިވެރިކޮށް، ބޮޑު ޢީދު ފަށާ. އަދި ހަމަ އެހެންމެ އަޟްޙާ ޢީދުގެ މި މަތިވެރި ދުވަހުގަ މުއުމިނު އަޅުތަކުންނަށް އަދާ ކުރެވޭ އެންމެ މަތިވެރި ޝިޢާރަކީ، ﷲ ގެ ނަންފުޅުގަ، ބިސްމިއްލާހި ﷲ އަކްބަރު މި ނަންފުޅުގަ މާތް ﷲ ޙަލާލު ކުރެއްވި ނަޢަމް ސޫފި، ޖަމަލާ، ގެރިޔާ، ކަނބަޅިޔާ، ބަކަރި ފަދަ ތަކެތި ޛަބަޙަކޮށް އޭގެ ޤުރުބާނީ ދިނުން. ކޮންމެ ޙައްޖުވެރިޔަކަށް މާތް ﷲ ހަދިޔު ކަތިލުން ވާޖިބު ކުރެއްވި ފަދައިން، އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ކޮންމެ ޢާއިލާއެއްގެ ފަރާތުން ޤުރުބާނީއެއް ކުރުމަކީ ގަދަވެގެންވާ ސުންނަތެއް. އެ ސުންނަތަށް ޢަމަލު ކުރެވޭތޯ އަޅުގަނޑުމެން ކުރިޔަށް އޮތްތާގަ ވަރަށް ބޮޑަށް ވިސްނާ މަސައްކަތް ކުރަން ޖެހޭ. އެއީ ޢީދު ދުވަހުގަ މިއަދުގަ ކުރެވޭ އެންމެ މަތިވެރި ޝިޢާރު، ﷲ ގެ ނަންފުޅުގަ ޤުރުބާން ކުރުން. ލޮބުވެތި މުސްލިމް އަޚުން، މި މާތް ދީނުގެ މަތިވެރި ޝަރުޢާ، މި މަތިވެރި ދުވަހުގެ އުފާވެރިކަމުގަ އަޅުގަނޑުމެން ޚާއްޞަ ކުރަންވީ، އަޅުގަނޑުމެން އުފާ ކުރަން ޖެހޭ ބައިވަރު ސަބަބުތައް އެބަ. އެނީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރެއްވި މާތް ދީނުގެ ފުރިހަމަކަން. މި ދީނުގަ މާތް ﷲ ގެ ޙައްޤުތަކާ، އެކަލާނގެ އަޅުގަނޑުމެން ދުނިޔޭގަ ލެއްވި އަސްލު ކަމުގައިވާ މައިންބަފައިންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށް، އެ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް، އަނބި ދަރީންގެ ޙައްޤުތައް އަދާކުރުމަށް، އެކަކު އަނެކަކަށް އިޙްސާންތެރިވުމުގެ މާތް އަޙްކާމުތައް މި މާތް ދީނުގަ ބާވާލައްވާފަވާ ފަދައިން، ދުނިޔޭގަ އެއްވެސް ފިލޯސޮފީއެއްގަ، އެއްވެސް ޙަޟާރަތެއްގަ، އެއްވެސް ބައެއްގެ އަތުގައެއް ނެތް. ﷲ އެއްކައުވަންތަކޮށް އަޅުކަން ކުރުން، މައިންބަފައިންނަށް އިޙްސާންތެރިވުން، އެމީހުންނަށް ކިޔަމަންތެރިވުން، އެމީހުންނަށް އޯގާތެރިވުން، އަނބިންނާ ދަރީންނަށް އޯގާތެރިވުން، އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުން، ރަޙްމަތްތެރިންނަށް ހެޔޮކޮށް ހިތުން، ތިމާގެ ކަމުގެ ގުޅުން ވާސިލު ކުރުން، ތިބާގެ ވަށައިގެންވާ އެންމެން، މަސައްކަތު މާހައުލުގަޔާ ދިރިއުޅުމުގެ ހުރިހާ ތަނެއްގަ އެންމެންނަށް އިޙްސާންތެރިވުމަށް މާތް ﷲ އަމުރު ކުރޭ. واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب وابن السبيل وما ملكت أيمانكم. الله أكبر. ކޮންފަދަ މަތިވެރި ދީނެއްތޯ؟ وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. ﷲ ޙުކުމް ކުރައްވާފަވަނީ ކަލާނގެ އެއްކައުވަންތަކޮށް އަޅުކަން ކުރުމާ، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް. އެއީ މިއަދުގެ އުފާވެރިކަމަކީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ އެންމެ ބޮޑު އުފާވެރިކަމަކީ، އަޅުގަނޑުމެންގެ މައިންބަފައިން، އަޅުގަނޑުމެންގެ ދުވަސްވީ ބެލެނިވެރިންނަށް އިޙްސާންތެރިވާނެ ބަޔަކު މި ބިންމަތީގައި ތިބުން. يوصيكم الله في أولادكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ވަޞިއްޔަތް ކުރައްވާ ތިޔަބައިމީހުންގެ ދަރިންނާ މެދުގަ. ސުބްޙާނަﷲ. އަޅުގަނޑުމެންގެ ދަރިންނާ މެދުގަ ﷲ ވަޞިއްޔަތް ކުރައްވަނީ އެ ދަރިންނަށް ހެޔޮކޮށް ހިތަން، އެ ދަރިންގެ ޙައްޤު އަދާކުރަން، އެ ދަރިން ހެޔޮ ގޮތުގަ ތަރުބިޔަތު ކުރަން. وعاشروهن بالمعروف. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ފިރިހެނުންނަށް އަމުރު ކުރައްވަނީ، އަޅުގަނޑުމެން އެކަލާނގެ ނަންފުޅާ އެކަލާނގެ ކަލިމަފުޅުން ޙަލާލު ކުރި އަނބިންނަށް ހެޔޮކޮށް ހިތުމަށް. އެ އަނބިންގެ ޙައްޤު އަދާކުރުމަށް، އެ އަނބިންނަށް އޯގާތެރިވުމަށް، އެމީހުން ހެޔޮމަގަށް އެޅުވުމަށް، އެމީހުން ބެލެހެއްޓުމަށް. ﷲ އަކްބަރު. އީމާންކަމާއެކުގަ ޞާލިޙު ޢާއިލާ މި މުޖްތަމަޢުގަ ބިނާކުރުމަށް މާތް ﷲ ވަޞިއްޔަތް ކުރައްވަނީ، ކަލާނގެ އަމުރު ކުރައްވަނީ. ސަމާޙަތްތެރި، އޯގާތެރި ޝަރުޢެއް ދެއްވި، ޢަދުލު އިންސާފުގެ ޝަރީޢަތެއް ދެއްވި، ފަރުވާކުޑަކުރުމުގަ މަކަރު ހެދުމެއް، އަދި ދީންވެރިވެގެން ނުވަތަ އެއްވެސް ދަޢުވާއެއްގަ ޙައްދު ފަހަނައަޅާ ދިއުމެއް ނެތް. މި ދީން މަނާ ކުރެއްވި ހުރިހާ ކަމެއް. އަދި ކިޔެއް، އެންމެ ފުރިހަމަ ގޮތް، މެދުމިނުގަ، ރީތި އުސްލޫބުގަ ދިރިއުޅެން ﷲ އެންގެވި. وكذلك جعلناكم أمة وسطا. ތިމަން ﷲ ހުރިހާ ގޮތަކުން މި ދީން ވަސަޠް، ފުރިހަމަ، މާތް އުއްމަތެއް ކަމުގަ ލެއްވީމޭ. ހައްދު ފަހަނައަޅާ ދިއުމެއް ނެތް، ފަރުވާ ކުޑަކުރުމާ މަކަރު ހެދުމެއް ނެތް. އަޅުގަނޑުމެންގެ ޠަބީޢަތާ ފިޠްރަތާ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީޢަތް ބާވާލެއްވީ. އެހެންވެ، ޙިކްމަތްތެރި ޙަކީމުން ވިދާޅުވަނީ، ސަލާމަތް ބުއްދި ގަބޫލުކުރާ، ބުއްދި ސަލާމަތުން ތިބި އިންސާނުން ބުއްދިވެރިން ގަބޫލުކުރާ ހުރިހާ ހެޔޮކަމެއް މި މާތް ދީނުގައި އެބައޮތޭ ޝަރުޢު ކުރައްވާފަ. އެފަދަ މީހުން ގަބޫލުކުރާ، އިންސާނުންނަށް ގެއްލުން ހުރި ނުރައްކާ ހުރިހާ ކަމެއް މި މާތް ދީނުގައި އެބައޮތޭ ނަހީ ކުރައްވާފަ. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله رب العالمين. الحمد لله حمدا كثيرا طيبا مباركا فيه كما يحب ربنا ويرضى. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުން، ޙަމްދާ ސަނާ ޝުކުރު ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިއަދު އަޅުގަނޑުމެންގެ ދޫމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް، އެ އިލާހުގެ ނަންފުޅު މަތިވެރި ކުރަން ޖެހޭ. މި ދުވަސްވަރަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ނަންފުޅު މަތިވެރި ކުރުމަށް، އެކަލާނގެ ތަކްބީރު ކިޔާ، ތަޙްމީދު ކިޔާ، އެކަލާނގެ ތަހްލީލު ކިޔާ، އެކަލާނގެ މަތިވެރި ކުރުމަށް ޚާއްޞަ ކުރެއްވި އެންމެ ޚާއްޞަ ދުވަސްކޮޅު. ويذكروا الله في أيام معلومات. ކަނޑައެޅިފައިވާ ދުވަސްތަކެއް ޚާއްޞަވެފައި ވަނީ ﷲ ތަބާރަކަ ވަތަޢާލާ ޛިކުރު ކުރުމަށް. އަޅާގެ ޙަޔާތުގަ އެންމެ މަތިވެރި ހަތިޔާރު، އަޅާގެ ޙަޔާތުގަ އެންމެ އުފާވެރިކަމާ ހިތްހަމަޖެހުން އޭނަ ގެނެސްދޭ އެއްޗަކީ، އަބަދާ އަބަދު ޠައްޔިބުން ނަފްސް، އުފާވެރިކަމާ ހިތްހަމަޖެހުން، ހިނިތުންވުމާ ފާގަތިކަން އޭނަގެ މޫނުމަތިން އޭނަގެ ދިރިއުޅުމުން ދައްކާދޭ އެއްޗަކީ މާތް ﷲ ގެ ޛިކުރު، އެކަލާނގެ ހަނދުމަ، އެކަލާނގެ ކިޔަމަންގަތުން. އެހެންވެ ﷲ ތަބާރަކަ ވަތަޢާލާ މި ދުވަސްވަރުގަ ޙައްޖު މޫސުމުގަ އައްޔާމް ތަޝްރީޤް ތިން ދުވަސް ނިމެންދެން ގިނަ ގިނައިން ތަކްބީރު ކިޔުމާ ތަހްލީލު ކިޔުމާ ﷲ ގެ ނަންފުޅު މަތިވެރި ކުރުން ޝަރުޢު ކުރައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކޮށް ޝުކުރުކޮށް، އެކަލާނގެ ތަޤްވާވެރިވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް ވަޞިއްޔަތް ކުރަން. ލޮބުވެތި މުސްލިމް އަޚުން، މި ބަރަކާތްތެރި ދުވަހުގަ، މި ބަރަކާތްތެރި ވަގުތުކޮޅުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަނދުމަކޮށްދެއްވި އެންމެ މަތިވެރި އަނެއް ވާހަކަޔަކީ، އަދި ކިއެއް، އެކަލާނގެ ހަނދުމަކޮށްދެއްވި ހުރިހާ ވާހަކައެއްގެ ޚުލާޞާޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން، އެ އިލާހުގެ އެއްކައުވަންތަކަން، އެ އިލާހުގެ ހައިބަވަންތަކަމާ، އެ އިލާހުގެ ކީރިތިވަންތަކަން. އެކަމަށްޓަކާ މާތް ﷲ އަޅުގަނޑުމެން ލެއްވެވި. އެކަމަށްޓަކާ މާތް ﷲ މި މަތިވެރި ޝިޢާރުތައް ލެއްވެވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރުމަށްޓަކާ. ޙައްޖުގެ މާތް އަޅުކަމުގަ މުއުމިނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މަތިވެރިކޮށް، އެކަލާނގެން އިލްތިޖާކޮށް، ދުޢާކޮށް، ތައުބާވެ އިސްތިޣްފާރު ކުރަން. އެހެނީ މި ދުވަސްވަރަކީ މާތް ﷲ އެންމެ ގިނައިން އެކަލާނގެ އަޅުތަކުން ނަރަކައިން މުއްތި ކުރައްވާ ދުވަސްކޮޅު. ޙައްޖުން ބޭރުގަ އެހެން ތަންތަނުގަ މުއުމިނުން މާތް ﷲ މަތިވެރި ކުރާ ދުވަސްކޮޅު. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑު ޢީދުގަ، އަޟްޙާ ޢީދުގަ ލެއްވެވި އެންމެ ބޮޑު ރަމްޒަކީ ކޮބާތޯ؟ މުއުމިނު އަޅާ އެކަލާނގެއަށްޓަކާ ޤުރުބާން ކުރާ ޤުރުބާނީ. އެކަލާނގެއަށްޓަކާ އޮހޮރުވާލާ ޙައްޤު ލޭ. ނަޢަމް، ސޫފި ޤަތުލު ކުރުމާ ޛަބަޙަ ކުރުމުގެ އެ ޤުރުބާނީ. އެ ޤުރުބާނީ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެނީ ހަމައެކަނި ކެއުމާ ބުއިމެއް ނޫން. އެހެން ނަމަވެސް، އެއީ އޭގެ ފައިދާއެއް. لِيَشْهَدُوا مَنَافِعَ لَهُمْ. ގެފުޅަށް ޙާޟިރުވެ، އަދި އެނޫން ތަންތާގަ މާތް ﷲ އަށްޓަކާ ޛިބަޙަކޮށް، ޤުރުބާނީގެ މަސް ކާ، ފަޤީރުންނަށް ކާންދީ، މިއަދުގަ މުއުމިނުންގެ ތެރޭގަ، މުސްލިމުންގެ ތެރޭގަ، އަދި ކިއެއް މުއުމިނުން ދިރިއުޅޭ މުޖްތަމަޢެއްގަ ބަނޑުހައި ހޫނުކަމުގަ އެއްވެސް މީހަކު ނުހުންނާނެ މަތިވެރި ދުވަހެއް މީ. އަދި ކިއެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވީ އެއަށްވުރެ ބޮޑު ޝިޢާރެއް. އެ ހުރިހާ ކަމަކީ، ﷲ ގެ ޙަޟްރަތަށް އަޅުގަނޑުމެންގެ ހިތްތަކުގައިވާ އީމާންކަމާ ތަޤްވާ. لَن يَنَالَ اللَّهَ لُحُومُهَا وَلَا دِمَاؤُهَا وَلَٰكِن يَنَالُهُ التَّقْوَىٰ مِنكُمْ. މާތް ﷲ ގެ ޙަޟްރަތަކަށް ތިޔަބައިމީހުން ކަތިލާ އެއްޗިހީގެ ލެޔާ، އޭގެ މަހާ، އޭގެ ހަންގަނޑެއް ނުދާނެ. އޭގެ މަންފާ، ދުނިޔަވީ ފައިދާ ނަގާނީ، މަންފާ ކުރާނީ ތިޔަބައިމީހުންނަށޭ. وَلَٰكِن يَنَالُهُ التَّقْوَىٰ مِنكُمْ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގަންނަވަނީ، އެކަލާނގެ ޤަބޫލު ކުރައްވަނީ ތިޔަބައިމީހުންގެ ހިތްތަކުގައިވާ ތަޤްވާއޭ. ލޮބުވެތި މުސްލިމް އަޚުން، މިއަދު މީ އަޅުގަނޑުމެންގެ ނަފްސުތަކުގަ ތަޤްވާ ހަނދާން ކުރަން ޖެހޭ ދުވަސް. މިއަދު މީ އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް އާ އުފާވެރިކަމެއް ގެނެސްދޭން ޖެހޭ ދުވަސް. މުސްތަޤްބަލެއް ބިނާކުރުމަށްޓަކާ ޢަޒުމް ކުރަން ޖެހޭ ދުވަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް، އެކަލާނގެ ޝަރުޢު ކުރެއްވި މާތް ދީން މަތީގަ ސާބިތުވެ، އެކަލާނގެ ބޯލަނބާ ކިޔަމަންގަތުމުގެ މަތީގަ ދިރިއުޅުން ހޭދަކުރާނެ ކަމުގަ ޢަޒުމް ކުރަން ޖެހޭ ދުވަސް. މިއަދު އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދޭ ބޮޑު ހަނދާނަކީ، ﷲ ގެ ލޯބި، އެކަލާނގެ ދެކެވާ ލޯތްބާ އެއްވެސް ދުނިޔަވީ ލޯތްބެއް އަޅާ ނުކިޔޭވަރުގެ ލޯތްބެއް ވުން. އަދި ކިޔޭ، ދުނިޔެމަތީގެ އެއްވެސް ކިޔަމަންތެރިކަމަކަށްވުރެ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކުރެވޭ ކިޔަމަންތެރިކަން ބޮޑުކުރުން. އެކަލާނގެ އަޅުގަނޑުމެންނަށްޓަކާ ލެއްވި މި މާތް ޝަރުޢަކީ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ޝަރުޢު. އަދި ކިޔޭ، ޖައްދުލް އަންބިޔާ، އެކަލާނގެ ޚަލީލު އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ މިއްލަތް، ملة أبيكم إبراهيم. ތިޔަބައިމީހުންގެ މި މިއްލަތަކީ، މުޙައްމަދިއްޔަ މިއްލަތަކީ، ތިޔަބައިމީހުންގެ ޖައްދު، ތިޔަބައިމީހުންގެ އިސް ކާފާފުޅު އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ މިއްލަތެއް. އެއީ ތައުޙީދުގެ މިއްލަތް. އެއީ ޢަދުލު އިންސާފާ މެދުމިނުގެ އުއްމަތް. އެއީ އުފާވެރިކަމުގެ އުއްމަތް. އެއީ އަޙްކާމްތަކާ އަޚްލާޤުން ފުރިފައިވާ އުއްމަތެއް. އެ އުއްމަތުގަ މާތް ﷲ އިބްރާހީމް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރެއްވެވި. ވަރަށް ގިނަ ކަންތައްތަކުން ހުރިހާ އިމްތިޙާނަކުން އެކަލޭގެފާނު ފާސްވެވަޑައިގެންނެވި. އެހެން ގޮސް އެންމެ ފަހުން މާތް ﷲ އެކަލޭގެފާނުގެ އެންމެ ބޮޑު އިމްތިޙާނެއް ކަމުގަ ކުރެއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރާ މިންވަރު، އެކަލާނގެ ދެކެ ލޯބިވާ މިންވަރު، އެކަލާނގެއަށްޓަކާ ޤުރުބާނީ ދޭ މިންވަރު ޓެސްޓު ކޮށްލެއްވީ. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީހުން އެކަލޭގެފާނަށް އީމާން ނުވުމުން އެކަލޭގެފާނު ހިޖުރަ ކުރެއްވި. އެކަލޭގެފާނަށް ދަރިކަލަކު ލިބިވަޑައެއް ނުގަންނަވާ. ދުޢާ ކުރައްވަނީ، رب هب لي من الصالحين. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، ޞާލިޙު ދަރިޔަކު ދެއްވާނދޭވެ. ޞާލިޙު ދަރިން ދެއްވާނދޭވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވާ ޚަބަރު ދެއްވަނީ، وبشرناه بغلام حليم. މާތް ﷲ އެކަލޭގެފާނަށް ދެއްވެވީ ޙިލްމުވެރި، ޢިލްމުވެރި، މަތިވެރި ދަރިކަލެއް. އެކަމަކު، فلما بلغ معه السعي. އެ ދަރިފުޅު ހެދިފޯދި ބޮޑުފުޅު ވާން ފެށުމުން، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގައި ދަރިފުޅަށް އޮތް ލޯބި އިންތިހާއަށް އެރުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯތްބާ، އެ ދަރިފުޅަށް އޮތް ލޯތްބާ، މި ދެ ލޯބި އެކަލާނގެ ޓެސްޓު ކުރެއްވެވި. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ހިތްޕުޅު ޤުރްބާން ކުރަން އެންގެވި. އެކަލޭގެފާނުގެ ހިތްޕުޅު ޤަތުލު ކުރުމަށް އެންގެވި. ޛަބަޙަ ކުރުމަށް އެންގެވި. يا بني إني أرى في المنام أذبحك. އޭ ދަރިފުޅާ، އޭ ބައްޕަ، މާތް ﷲ އަންގަވައިފިއޭ، ތިޔަ ދަރިފުޅު ޤަތުލު ކުރަން، ޛަބަޙަ ކުރަން، ﷲ އަށްޓަކާ ޤުރްބާން ކުރަން. ކޮބާތޯ ޙިލްމުވެރި ދަރިފުޅުގެ ޖަވާބަކީ؟ يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. އޭ ބައްޕާއޭ، ﷲ ގެ އަމުރު ތަންފީޒު ކުރައްވާށޭ. ތިމަންނާ ވާހުށީމޭ ކެތްތެރީންގެ ތެރެއިން، އިންޝާﷲ. ސުބްޙާނަﷲ. އެކަލޭގެފާނުގެ ހިތްޕުޅު އެ ލޮބުވެތި ދަރިކަލުން ގޮވައިގެން މިނާގެ ސަރަހައްދަށް ވަޑައިގެން ބަނޑުވަތަށް ބާއްވަވާ ވަޅި ތޫނު ކުރައްވާ، އެ ވަޅި އެކަލޭގެފާނުގެ ކަރުފުޅުގަ، ދަރިކަލުންގެ ކަރުފުޅުގަ އަޅުއްވާ ދަންމަވާލެއްވި ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، وناديناه أن يا إبراهيم، ތިމަން އިލާހު ނިދާ އިއްވެވީމޭ، އޭ އިބްރާހީމޭ، އޭ އިބްރާހީމޭ، قد صدقت الرؤيا، ކަލޭގެފާނަށް ދެއްކެވި ހުވަފެންފުޅު ސީދާ ކުރައްވާފީމުއޭ، ﷲ ގެ އަމުރުފުޅު ތަންފީޒު ކުރައްވާފީމުއޭ، وفديناه بذبح عظيم، ތިމަން ﷲ ކަލޭގެފާނަށް ބޮޑުވެގެންވާ ޤުރްބާނީއަކުން ޤުރްބާނީ ދެއްވާފީމޭ. އިސްމާޢީލް ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރައްވާ، ޖަންނަތުން ޤުރްބާނީއެއް ދެއްވަވާ، އެ ޤުރްބާނީ އިބްރާހީމް ޢަލައިހިއްސަލާމް ޛަބަޙަ ކުރައްވާ. އެ ޤުރްބާނީގެ ރަމްޒު، ﷲ އެއްކައުވަންތަ ކުރުމަށް، އެކަލާނގެއަށް ޤުރްބާނީ ދިނުމަށް، އެކަލާނގެއަށްޓަކާ އަޅުގަނޑުމެންގެ ލޮލާ ބޮލުން ޤުރްބާނީ ދިނުމަށް، އަޅުގަނޑުމެންގެ ޖާނާ މާލު ޤުރްބާން ކުރުމަށް، މި މާތް ދީނަށްޓަކާ އަޅުގަނޑުމެންގެ ހުރިހާ އެއްޗެއް ޤުރްބާން ކުރާނެ ކަމުގެ ރަމްޒު އަޅުގަނޑުމެން މި މަތިވެރި ދުވަހުގަ މި ބަޔާން ކުރަނީ. އެ ރަމްޒު އަޅުގަނޑުމެން މި ހާމަ ކުރަނީ. ލޮބުވެތި މުސްލިމް އަޚުން، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހައްދަވާ ލެއްވުމުގެ އަސްލު މަޤްޞަދަކީ އެއީ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކިޔަމަންވެ، އެކަލާނގެއަށްޓަކާ އަޅުގަނޑުމެން ބޯލަނބާ ކިޔަމަން ގަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ ވަނީ، وأطيعوا الله وأطيعوا الرسول لعلكم ترحمون. ކަލޭމެން ﷲ ރަސޫލާޔަށް ކިޔަމަންވާށޭ، ތިބާމެންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކާ. وأطيعوا الله ورسوله. ﷲ އެކަލާނގެ ރަސޫލާޔަށް ކިޔަމަންވާށޭ. فإن تولوا، ކަލޭމެން މޫނު އަނބުރާލައިފިނަމަ، قل أطيعوا الله والرسول. ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ ރަސޫލާޔަށް ކިޔަމަންވާށޭ. فإن تولوا، އެކަމަކު މޫނު އަނބުރާލައިފީމު، فإن الله لا يحب الكافرين. ދަންނާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރުން ދެކެ ލޯބިވޮޑި ނުގަންނަވައޭ. އީމާންކަމުގެ ޝަރުޠެއް އެއީ ﷲ އާ ރަސޫލާ ބޯލަނބާ ކިޔަމަންގަތުން. އީމާންކަމުގެ ޝަރުޠެއް އެއީ ﷲ ބާވާލެއްވި ހުރިހާ އެއްޗެއް ޤަބޫލުކުރުން. އެހެންވެ މާތް ﷲ އަންގަވާފަ ވަނީ، وأطيعوا الله ورسوله إن كنتم مؤمنين. ކަލޭމެންނަކީ މުއުމިނުން ކަމުގަ ވަންޏާ ﷲ އާ ރަސޫލާ ބޯލަނބާ ކިޔަމަން ވާށޭ. އަދި ކިޔޭ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި މާތް ދީނަކީ، އީމާންކަމަކީ ހަމައެކަނި ދޮގު ދަޢުވާއެއް ކުރުމެއް ނޫން. ދަޢުވާ ކުރުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަޢުވާ ޓެސްޓު ކުރެއްވި. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، إن كنتم تحبون الله فاتبعوني يحببكم الله. ކަލޭމެން ﷲ ދެކެ ލޯބިވާ ކަމުގަ ބުނާ ކަމުގަ ވަންޏާ ކަލޭގެފާނު ވިދާޅުވާށޭ، فاتبعوني، ތިމަން ރަސޫލާ ތަބާވާށޭ. އޭރުން ﷲ ލޯބިވޮޑިގަންނަވާނެ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ފާފަ ފުއްސަވާނެ. އެއީ ލޯތްބަކީ. އަލްއިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވި، تعصي الإله وأنت تظهر حبه، هذا محال في القياس بديع. ތިބާ، ތިބާގެ ހިތުގައިވާ ލޯބި، އެ ލޯބީގެ ދަޢުވާ ކުރަނީހޭ، ﷲ އާ ރަސޫލާ ދެކެ ލޯބިވާ ކަމަށް ދަޢުވާ ކުރަނީހޭ، އެކަލާނގެ އުރެދިގެންވާ ޙާލުގަ. އެއީ ބުއްދީގެ ހަމަތަކުން ބަލާއިރު ވާނެ ކަމެއް ނޫނޭ. އެހެނީ، ތިބާ ލޯބިވާ ފަރާތަށް ތިބާ ކިޔަމަން ގަންނާނެ. ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ އާ ރަސޫލާ ކިޔަމަންވެ، ﷲ އާ ރަސޫލާ ގެނެސްދެއްވި މި މަތިވެރި ޝަރުޢަށް ބޯލަނބާ ކިޔަމަން ގަންނަ މީހުން ކަމުގައިވެ، އެކަލާނގެ ހިދާޔަތާ ތެދުމަގާގެން ފޮނުއްވި މާތް ނަބިއްޔާ ދެކެ ލޯބިވެ، އެކަލޭގެފާނުގެ ޚަބަރުތައް ތަޞްދީޤުކޮށް، އެކަލޭގެފާނު ޙުކުމް ކުރެއްވި ޙުކުމްފުޅުތަކަށް ބޯލަނބާ ކިޔަމަން ގަނެ، އަދި އެކަލޭގެފާނަށްޓަކާ ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަމަށް އަމުރު ކުރައްވާފަ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد. اللهم بارك على محمد وعلى آل محمد كما صليت وباركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ޙައްދުވާ ބޮޑުކުރެވޭ މާތް އިލާހު، އިބަ ﷲ ހިދާޔަތާގެން ފޮނުވި ނަބިއްޔާޔަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަޅަމެން އެކަލޭގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ފޮނުއްވާ ބައެއްކަމުގަ ލައްވާނދޭވެ. އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ މާތް މިތުރު ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. اللهم، ޙައްދުވާ ބޮޑުކުރެއްވި މާތް އިލާހު، އިބަ ﷲ އަޅަމެންނީ އިބަ ﷲ އަށް ޙައްޤު ގޮތުގައި އީމާންވާ، އިބަ އިލާހު އެއްކައުވަންތަކޮށް، އިބަ އިލާހަށް އަޅުކަން ކުރާ، އިބަ އިލާހު ބާވާލެއްވި މާތް ޝަރުޢަށް ބޯލަނބާ ކިޔަމަން ގަންނަ ބައެއްކަމުގަ ލައްވާނދޭވެ. ޙައްދުވާ ބޮޑުކުރެއްވި މާތް ﷲ، ޔާ އިލާހު އަޅަމެންނީ އިބަ ﷲ ގެ ޝަރުޢަށް ބޯލަނބާ ކިޔަމަން ގަންނަ، އިބަ އިލާހު ދެއްވެވި ނިޢުމަތަށް ޝުކުރު ކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. ربنا أوزعنا أن نشكر نعمتك التي أنعمت علينا. اللهم، ޙައްދުވާ ބޮޑުކުރެއްވި މާތް އިލާހު، އަޅަމެންނީ އިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ދީނުގަ ފައިތިލަ ސާބިތު ކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. ޔާ ﷲ، އަޅަމެންނީ އަޅަމެންގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ ބައެއްކަމުގަ ލައްވާނދޭވެ. އަޅަމެންގެ މައިންބަފައިންނަށް ހެޔޮ ދުޢާ ކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ޙައްދުވާ ބޮޑުކުރެއްވި މާތް އިލާހު، އަޅަމެންނީ ރަޙިމުގެ ގުޅުން ވާޞިލުކޮށް، އަޅަމެންނަށް އިބަ އިލާހު ދެއްވި އަމާނާތް އަޅަމެންގެ އަނބިންނާ ދަރީންނަށް ރައްކާތެރިވެ މީހުންނަށް ހެޔޮކޮށް ހިތާ ބައެއްކަމުގަ ލައްވާނދޭވެ. ޔާ ﷲ، އަޅަމެންގެ އަނބިންނަކީ އަޅަމެންނަށް ކިޔަމަންތެރިވާ، އެމީހުންގެ ފިރިންނަށް ކިޔަމަންތެރިވާ، އިބަ އިލާހަށް ބޯލަނބާ ކިޔަމަން ގަންނަ ބައެއްކަމުގަ ލައްވާނދޭވެ. އަދި އެމީހުންނަކީ އިބަ ﷲ ގެ ޙައްޤުތައް އަދާކޮށް، އެމީހުންގެ ދަރީންނަށް، އެމީހުންގެ މުޖުތަމަޢުގެ ޙައްޤުތައް އަދާކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ޙައްދުވާ ބޮޑުކުރެއްވި މާތް އިލާހު، އަޅަމެންގެ ޒުވާނުންނަށް ހިދާޔަތް ދައްކަވާނދޭވެ. ޔާ ﷲ، އަޅަމެންގެ ޒުވާނުންނަށް ހިދާޔަތް ދައްކަވާ ތެދުމަގު ދައްކަވާނދޭވެ. އަޅަމެންގެ ޒުވާން ޖިންސު ލަތީފުންނަކީ އިބަ ﷲ އަށް ބިރުވެތިވާ، އިބަ އިލާހަށް ތަޤްވާވެރިވާ، އިބަ އިލާހުގެ ތަޤްވާއިން ޒީނަތްތެރިވާ، އެބައިމީހުންގެ ޢިއްފަތް ރައްކާތެރިކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. ޔާ ﷲ، އަޅަމެންގެ ޒުވާން އަންހެނުންނާ ފިރިހެނުންނަކީ، އަޅަމެންގެ ޒުވާނުންނަކީ ދުޝްމަނުން މި ދީނުގަ، މި ދީނާ ޚިލާފަށް ބޭނުން ކުރާ އާލާތެއްކަމުގަ ނުލައްވާނދޭވެ. ޔާ ﷲ، އެ ޒުވާނުން ރައްކާތެރި ކުރައްވާނދޭވެ. އަޅަމެންނަށް އީމާންކަން ނަސީބު ކުރައްވާނދޭވެ. ޙައްދުވާ ބޮޑުކުރެއްވި މާތް މަތިވެރި އިލާހު، ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އަނިޔާ ލިބެމުންދާ މުއުމިނުންނާ މުސްލިމުން ސަލާމަތް ކުރައްވާނދޭވެ. އެބައިމީހުންނަށް ރައްކާތެރިކަން ދެއްވާނދޭވެ. ޔާ ﷲ، އިބަ އިލާހުގެ ދީނުގެ ޢަދުއްވުން ބަލި ކުރައްވާނދޭވެ. اللهم أعز الإسلام والمسلمين وأذل الشرك والمشركين ودمر أعداءك أعداء الدين يا قوي يا متين يا عزيز. ޔާ ﷲ، އިބަ ﷲ ގެ ފަޟްލާ ރަޙްމަތުން މި ޤައުމު އީމާންކަންމަތީ، އަމާންކަންމަތީ، ސަލާމަތްކަމާ އިސްލާމްކަންމަތީ ލަހައްޓަވާނދޭވެ. އަޅަމެންގެ ކިބައިން މުންކަރާތްތަކާ ފާޙިޝް ކަންތައްތައް ނެތި ކުރައްވާނދޭވެ. ޔާ ﷲ، އަޅަމެންގެ ދީނާ، އިބަ ﷲ ﷲގެ ދީނާ އަޅަމެންގެ ދީން ހަލާކު ކުރުމަށްޓަކާ މި ދީނުގެ ޢަދުއްވުން ކުރަމުންދާ މަސައްކަތް އެބައިމީހުންގެ ނަޙްރަށް ރައްދު ކުރައްވާނދޭވެ. ޔާ ﷲ، މި ޤައުމާ މި ޤައުމުގެ ދީން ޙިމާޔަތް ކުރައްވާނދޭވެ. ޔާ ﷲ، އަޅަމެންގެ ދަރިން ރައްކާތެރި ކުރައްވާނދޭވެ. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اذكروا الله العظيم الجليل يذكركم واشكروا على نعمه يزدكم ولذكر الله تعالى أكبر.